45주년을 코앞에 둔 강인의 김귀자 씨 부부. 잠은 방해가 자야지. 어? 함께 TV를 보던 아내가 먼저 잠이 들자 남편 강 씨는 아내에게 이불을 덮어주고 방으로 들어가 평소처럼 잠을 청했는데요. 다음 날 여보. 남편 강 씨 앞에 충격적인 일이 벌어졌습니다. 아무리 깨워봐도 일어나지 않는 아내 김 씨. 여보. 돌아올 수 없는 강을 건넌 아내. 죽음의 원인은 대체 무엇이었을까요? 코골이가 동반되는 무호흡증이 문제고, 무호흡증은 결국은 뇌혈관을 나쁘게 하고, 밤에 이제 무호흡증이 있으면 혈압이 더 올라가기 때문에 이제 혈관이 자다가 뇌혈관이 빵 터질 수 있거든요. 그럼 바로 자다가 바로 돌아갈 수 있죠. 아니 잠은 방해가 자야지. 김 씨의 사인은 바로 뇌졸중. 놀랍게도 뇌졸중을 일으킨 원인은 아내 김 씨의 평소 잠버릇이었던 심한 코골이로 밝혀졌습니다. 뇌졸중, 치매 등 심하면 사망으로 이어질 수도 있다는 코골이. 하지만 코골이를 불편한 잠버릇쯤으로 가볍게 여기는 경우가 많은데요. 이 사람은 코를 조금 골아요. 가끔 무호흡증이 있을 때 가끔 이 사람 죽는 거 아닌가 싶어서 깨긴 해요. 코 고는 거 없어요. 밤에 잘 때 숨 못 쉴 때. 숨을 막 이렇게 몰아쉬어서 꼬북꼬북 넘어가는 것 같아. 좀 시끄럽고 자면 잠이 방해가 많이 되죠. 좀 그냥 같이 있으면 못 잘 정도로 코 되게 크게 엄청 크게 불었어요. 사람마다 제각기 다르게 나타나는 코골이 증상. 당신의 잠은 안녕하십니까? 목이 짧고 굵거나 턱이 작은 체형의 특성상 코골이 발생 빈도가 더 높을 수밖에 없다는 한국인들. 코골이는 코와 입, 기도를 통해 들고 나야 할 공기가 제대로 흐르지 못하고 코와 기도 속 구조물에 부딪히면서 소리를 발생시키는 수면장애입니다. 특히 만성 비염, 비만, 축농증, 감기 등으로 코 속이 비정상적으로 좁아져 있을 때 발생하기가 쉬운데요. 코골이의 또 한 가지 원인은 기도. 선천적으로 기도가 좁거나 기형인 경우, 그리고 목젖의 비대나 갑상선 이상, 비만, 높은 대기를 사용하는 습관 때문에 기도가 좁아지면서 시작되는 코골이. 우리는 이에 대해 얼마나 잘 알고 있을까요? 이거 완전한 병이에요. 아주 대표적인 수면 장애고요. 그 결론은 비참합니다. 코골이가 계속 오래되면서 그다음에 심장과 뇌가 망가지는 단계로 가면 뭐 대표적인 뇌졸중, 그다음에 우리가 알고 있는 협심증, 그다음에 오래 산소가 떨어지면 혈관성 치매도 올 수가 있기 때문에 이 코골이는 그냥 우습게 넘어가거나 하나의 습관이 아니고 꼭 치료해야 되는 아주 중대한 질병이라고 이해하셔야 될 것 같습니다. 치매, 뇌출혈, 뇌경색 등 치명적인 질환을 유발시킨다는 코골이. 코골이와 뇌졸중의 관계를 밝히기 위해 찾은 서울의 한 뇌신경내과에선 코골이 습관이 있는 뇌졸중 환자의 MRI 촬영이 한창 진행되고 있었습니다. 이래서 이게 좁아지니까 여기서 그래서 뇌졸중이 더 생기는 거거든요. 그 결과 좁아질 대로 좁아져 피가 흐르지 않는 오른쪽 뇌를 확인할 수가 있었는데요. 깊이 거의 한가운데 그 중앙선이 접혀가지고 생긴 거고, 이게도 약간 보이고. 이미 가운데 부분의 뇌세포가 하얗게 죽은 상태. 수평으로 자는 건데. 코골이하고 수면 무호흡증은 꼭 비례하진 않지만 비슷하게 같이 이제 진행을 하는 건데요. 사실 무호흡증이 사실 정확히 말하면 더 문제입니다. 무호흡증이 왜 문제냐? 자다가 숨이 그냥 말하자면 컥컥 막히는 건데, 그러면 자율신경이 굉장히 오버해가지고 교감신경이 굉장히 활성화됩니다. 교감신경이 결국 혈압을 올리는 거거든요. 그러면 이제 혈관이 그러면 나빠지게 됩니다. 그 무호흡증으로 인한 고혈압으로 인한 혈관 동맥경화,
그러면 이제 혈관이 터지거나 막히게 되죠. 결국 코골이와 수면 무호흡증을 방치할 경우 약해진 뇌혈관이 막히거나 터지면서 치매와 뇌졸중이 발생하게 됩니다. 서울의 한 수면센터. 심한 코골이와 수면 무호흡증 증상으로 병원을 찾은 한 환자를 만났습니다. 그러니까 제가 좀 심한 게 제 코 고는 소리에도 제가 깨요. 그러니까 약간 좀 민감하다고 해야 되나? 잘 때는 사실 안 그러는 것 같은 줄 알았는데 약간 왜 꺽꺽 하다가도 깨는 것도 있고 갑자기 너무 큰 소리에 제가 깼는데 그게 제 코 고는 소리인 거고. 정확한 진단을 위해 수면 다원 검사를 받기로 했는데요. 잠들기 전 뇌파와 산소 포화도 측정을 위한 센서를 부착하고 편안하게 잠을 청해 봅니다. 잠시 후 어느새 잠이 들고 코를 골다가 갑자기 숨을 멈춥니다. 그 사이 산소 포화도가 정상 수준인 90 아래로 뚝 떨어지고 마는데요. 사람의 장기 중 산소 요구량이 절대적으로 많은 뇌 건강을 위해선 수면 무호흡증에 적극적인 치료가 꼭 필요합니다. 경증에서 중증 정도 가는 건데 이분은 원인이 코하고 혀 뒤의 기도 협착이거든요. 그래서 혀 뒤의 기도 협착은 양압기로 운동하시면서 넓혀주면 되고요. 코는 휜 곳 잡아주고 막힌 거 이제 치료 받으신 환자로 생각하면 될 것 같아요. 그래서 코 수술한 다음에 얼마 뒤에 코가 완전히 정상으로 되고 그다음에 이제 양압기로 운동하면 기도가 넓어지면서 정상으로 돌아올 겁니다. 수면 중 1시간에 5번 이상 숨을 멈추거나 혹은 하룻밤 수면 중 30번 이상 호흡이 끊기는 수면장애 상태를 뜻하는 수면 무호흡증. 자다 깨다를 반복하며 만성 피로 상태에 빠지기 쉬운 수면 무호흡증 환자들. 하지만 깊은 잠을 자기 위해 자주 술을 마시거나 과음하는 경우 더 큰 위험에 노출될 수가 있습니다. 근육 긴장도 떨어지면은 자다가 이제 근육이 느슨해집니다. 목에 있는 근육이 코 뒤 목 쪽으로. 그러면 숨이 더 막히게 되는 거거든요. 그래서 무호흡증이 훨씬 더 심해지고 이게 숨이 막히면 깨야 되는데 이제 술을 많이 마시니까 이게 각성이 안 돼가지고 그대로 죽는 경우, 심하면 이제 사망에도 이를 수 있는 그런 무서운 병이죠. 코골이, 수면 무호흡증을 앓고 있으면서 팔다리가 저리거나 건망증이 심해졌다면 뇌혈관성 질환의 유무를 꼭 진단받아야 하는데요. 이처럼 뇌혈관에 치명적인 코골이와 수면 무호흡증은 심한 경우 콧속귀를 넓혀주는 외과적 수술과 기도를 넓혀주는 양압기 착용으로 치료가 가능합니다. 하지만 심하지 않은 경우 베개의 높이를 낮추고 고개를 옆으로 30도가량 돌리고 자는 것만으로도 증상을 완화시킬 수 있고, 운동을 통해 정상 체중을 유지하면 가벼운 코골이의 90% 이상 감소시킬 수 있습니다. 코골이로 인한 뇌졸중으로 사망한 김귀자 씨. 베개를 낮춰 기도를 확보하는 동시에 고개를 옆으로 돌려주었더라면 안타까운 죽음은 막을 수 있지 않았을까요?